接落嚟就係最後一首，《李侯主之去國歸堂》。李侯主同小周侯亡國之後要離開，對國家人民依依不捨。係由鄭寶萍小姐、陸容儀小姐，現在請出兩位。
我，一死无以自问爱。我能不痛心欲绝啊！Thank you.
Do you want?